딱히 감기 걸린 것도 아닌데 연신 콜록 기침하시는 분들이 계십니다. 기침을 한번 하면 갈비뼈가 아플 때까지 기침하시는 분들도 계십니다. 독감과 감기는 이미 다 나았는데 장기침으로 계속 나와서 한 달 이상 고생하고 계시는 분들도 있죠. 나이 드신 분들 또는 호흡기가 약하신 분들 경우 특별한 이유 없이 계속 장기침을 하는 경우도 있습니다. 오늘은 만성기침, 마른 기침에 좋은 약재에 대해서 알아보도록 하겠습니다. 집에서 간단히 약재를 복용할 수 있는 방법도 같이 알려드릴 테니까요. 끝까지 시청해주세요. 우선 기침을 치료할 때 먼저 확인해야 될 것이 있습니다. 그것은 바로 가래입니다. 가래가 있는지 없는지에 따라 그 치료가 바뀌게 됩니다. 어디서 듣기로 기침에 배가 좋다고 해서 먹었는데 별다른 효과가 없네? 아니야, 옆에선 도라지가 좋다고 했어. 도라지를 먹었는데 효과가 없네? 에이, 모르겠네. 그냥 다 섞어서 먹자. 이런 분들 계시죠? 어떻게 먹는 것이 제대로 먹는 건지 한번 알아보도록 하겠습니다. 가래가 있는 만성 기침에 좋은 약재 3가지 추천드립니다. 도라지, 무, 맹문동입니다. 첫 번째, 도라지입니다. 도라지는 한약재 이름으로 길경이라고 부릅니다. 길경은 우리 목과 기관지에 있는 염증을 치료하고 가래를 삭혀주는 대표적인 약재입니다. 우리 가래가 있다는 것은 목에 기관지에 염증이 있다는 뜻입니다. 예를 들어 우리 피부에 상처가 나면 진물이 나듯이 기관지에 염증이 생기면 가래가 자꾸 발생하게 됩니다. 그래서 염증을 먼저 치료해야 합니다. 만약에 침을 삼키는데 목구멍이 많이 아프다거나 가래가 자꾸 이렇게 들끓어서 내뱉어야 한다고 하면은 이때는 도라지를 따뜻한 물에 달여서 차처럼 자주 마셔주시면 좋습니다. 두 번째, 무입니다. 무는 약재로 사용하는 것은 아닙니다. 우리가 먹는 무에는 가래를 삭혀주는 성분이 있는데요. 그래서 무를 즙을 내서 드시면은 가래를 좀 삭히는 데 도움이 됩니다. 생무를 그냥 드시면 좀 부담이 되기 때문에 무를 갈은 다음에 밀봉해서 냉장고에 2일에서 3일 정도 숙성시킨 후에 드신다고 하면 좀 편히 드실 수 있습니다. 세 번째, 맹문동입니다. 가래 중에서도 잘 뱉어지지 않는 진득한 가래가 있습니다. 이런 가래를 치료할 때 가래를 삭히는 것도 좋지만 가래를 촉촉하게 만들어서 묽게 한 다음에 뱉어내게 하는 방법도 있습니다. 맹문동은 가래를 직접 삭히는 약은 아니지만 기관지에 진액을 보충해주는 약입니다. 그래서 실제로 소아, 아이들 같은 경우에 가래를 뱉어내길 어려워하기 때문에 그럴 때 맹문동을 사용해서 가래를 묽게 한 다음에 뱉어내기 용이하게 만들어줍니다. 이번에는 가래가 없을 때 만성기침, 마른 기침에 좋은 약재 4가지입니다. 맹문동, 생지황, 꿀, 인삼입니다. 가래가 없는 마른 기침을 오래 하는 경우에 보면 기관지가 건조한 경우가 많이 있습니다. 맹문동의 경우는 앞서 이야기한 것처럼 폐와 기관지에 진액을 보충해주는 대표적인 약재입니다. 기관지가 건조할 때는 맹문동을 뜨거운 물에 달여서 차처럼 수시로 마셔주시면 도움이 됩니다. 두 번째, 생지황입니다. 생지황은 폐에 열을 꺼주는 약입니다. 폐렴이나 독감으로 고생한 후에 아직 가슴에 열감이 좀 남아있는 상태에서 기침을 하고 있다면 생지황이 좋은 치료제가 됩니다. 이때는 가슴이 답답하면서 기침을 하게 됩니다. 생지황의 경우 주의해야 할 것이 하나 있는데요. 소화기가 좀 약하신 분들은 생지황이 부담될 수 있습니다. 세 번째, 꿀입니다. 꿀은 약재 이름으로 복밀이라고 부릅니다. 꿀은 우리 목 기관지뿐만 아니라 전신에 진액을 보충해주는 역할을 합니다. 꿀은 또한 항염작용, 즉 염증을 억제해주는 효능을 가지고 있습니다. 그래서 목이 따끔따끔하면서 마른 기침을 많이 하신다면 따뜻한 물에 꿀을 넣어서 꿀차로 자주 마셔주시면 좋습니다. 네 번째, 인삼입니다. 인삼은 우리의 속에 있는 비장, 우리 숨을 쉬는 폐장에 기와 진액을 보충해주는 대표적인 약재입니다. 그래서 독감이나 감기 걸린 후에 우리 면역이 떨어지면서 생긴 마른 기침 또는 만성 기침에 좋습니다. 기침할 때 폐가 빈 것 같아요, 허전해요, 또는 찬바람이 부는 것 같아요 라고 호소하시는 분들이 있습니다. 이런 분들께 인삼이 도움이 됩니다.
혹시 반대로 면역은 떨어져서 올리고 싶은데 가슴에 아직 열감이 남아있어서 답답함을 호소하고 계시다면 이때는 인삼보다는 사삼이 더 좋습니다. 여기서 추가로 기관지에 좋은 배가 있습니다. 배는 폐의 열을 꺼주는 생지형의 효과와 폐와 기관지에 진액을 보충해주는 맹문당의 효과를 같이 가지고 있습니다. 단, 가래를 삭히는 효과는 좀 떨어지기 때문에 평소 가슴이 조금 답답하면서 가래가 없는 마른 기침을 할 때 좋습니다. 배는 보통 쪄서 즙을 내서 먹게 되는데요. 요즘 시중에 배즙 많이 나와 있으니까요. 배즙을 활용하시면 됩니다. 집에서 간단히 할 수 있는 레시피 하나 알려드리겠습니다. 배즙을 베이스로 하고 있는 배즙 블렌딩 차입니다. 가래가 없는 마른 기침을 할 땐 우선 배즙에다가 맹문동을 넣고 같이 달여 주십시오. 그 다음에 먹을 때 꿀을 좀 첨가해서 같이 따뜻하게 드시면 도움이 됩니다. 혹시 가래가 있고 목에 염증이 있거나 아프다면 도라지를 좀 추가해서 드시면 좋고요. 만약에 면역이 떨어지고 기운이 부족하다라고 느껴지시면 인삼 또는 홍삼을 같이 넣고 달이시면 됩니다. 그 외에도 여러 가지 조합을 통해서 내 체질 또는 내 증상에 맞는 다양한 배즙 블렌딩 차를 만들 수 있습니다. 또한 이렇게 폐와 기관지에 진액을 보충해주고 면역을 높여줄 수 있는 약재들만 모아서 만든 처방이 있는데요. 그 처방 이름은 경옥고라고 합니다. 경옥고는 인삼, 생지황, 꿀, 복령 이렇게 4가지 약재를 가지고 720시간 동안 중탕과 냉각을 번갈아해서 만든 약입니다. 약재의 구성을 보면 폐와 기관지에 진액을 보충하고 면역을 높여줄 수 있는 효과를 가지고 있습니다. 뿐만 아니라 720시간이라는 만드는 정성까지 더해져서 실제 과거 조선시대 최장수왕이셨던 영조대왕께서도 매우 애용했던 약으로 알려져 있습니다. 경옥고는 폐와 기관지에 진액을 보충할 뿐만 아니라 면역을 높여주는 약입니다. 그래서 감기에 자주 걸리시는 분들, 독감, 폐렴 또는 감기 후에 계속 잠기침이 남아 계신 분들, 한 달 이상 마른 기침이 멈추지 않고 지속되고 계신 분들, 기관지에 만성 염증으로 만성 기침으로 고생하신 분들께 추천드립니다. 집에서 우리 간단히 만들어 먹을 수 있는 배즙 블렌딩 차도 좋지만 720시간의 정성과 식약처에서 인증받은 신뢰받는 한약재로 만든 경옥고도 추천드립니다. 경옥고가 필요하신 분들은 아래 우리 고정 댓글에 링크 참고해 주시고요. 상세한 내역도 같이 있으니까 확인 바랍니다. 저는 더 알차고 더 실용적인 정보로 다시 찾아오도록 하겠습니다. 다시 뵐 수 있도록 구독 버튼 눌러주시고요. 좋아요와 알림 설정까지 부탁드립니다.